네, 이번에 소개해드릴 거는 무료 오토튠 플러그인인데요. 사용법도 되게 간단하고 효과적이어서 한번 가져와봤습니다. 이름은 보로코라는 거고 다운로드는 여기 링크에서 받으시면 돼요. 이쪽에는 PC 버전이 있고요. 이쪽에는 맥 버전이 있습니다. 그래서 여기 파란색으로 되어 있는 요거 있죠? 요거를 본인 OS에 맞춰서 다운을 받고 인스톨 파일을 가지고 설치를 하면은 바로 설치가 됩니다. 그래서 설치를 하면은 좀 창은 이렇게 작게 나오는데요. 되게 간단하게 돼 있어요. 원래 기존의 오토튠은 여러 가지 세팅 값들을 만져야 되는데 얘는 크게 만질 게 없이 기본 프리셋하고 여러분들의 목소리에 키만 정확하게 맞춰주시면 됩니다. 그리고 여기 오른쪽에 있는 피치 코렉션이라는 거는 그냥 심플하게 보자면 믹스 양이라고 볼 수도 있어요. 그래서 만약에 좀 이따 보면 알겠지만 프리셋을 요 하드로 해놓고 하면은 얘를 이렇게 돌리면 이게 조금 빠지는 느낌이 납니다. 그리고 다시 이쪽으로 맥시멈으로 돌리면 쭉 올라가는, 그래서 뭐 믹스 양 혹은 드라이 웻뭐 이런 개념으로 보셔도 돼요. 그래서 어쨌든 여기 보면은 프리셋이 나와 있는데요. 하드하고 내추럴이 이제 오토튠이 먹여지는 거고요. 여기 슈퍼 보코더 밑에까지가 이제 약간 보코더 효과를 줍니다. 보코더는 이제 약간 기계음 같은 거 그런 건데 좀 이따 들어보면 바로 알 거예요. 그래서 제가 지금 보컬 하나 갖고 왔고요. 여기에다가 하드 했고 지금 제가 가져온 거는 C 메이저입니다. C 메이저. 그래서 만약에 자기가 부른 곡의 키를 모른다 하면은 이렇게 scalescode.com이라는 사이트가 있거든요. 주소는 따로 남기진 않겠습니다. 이걸로 들어와서 보시면 돼요. 여기서 스케일 툴스에서 스케일 파인더로 갑니다. 그래서 여기에다가 본인이 부른 음정을 A, B, C, D 뭐 기타 등등 있겠죠? 요걸 이렇게 넣은 다음에 Find Me a Scale 하면은 스케일을 찾아줘요. 예를 들어서 뭐 A, 그다음에 B, 예를 들어 C다. 그러면은 거의 일반적으로는 맨 위에 게 스케일의 확률이 제일 높습니다. 그래서 여기 C 메이저 이런 식으로 나오죠. 이렇게 해가지고 아까 그 볼로코 거기서 요 C 메이저로 세팅을 해놓고 작업을 하시면 돼요. 그래서 아까 저도 이런 식으로 찾아서 C 메이저로 해놨고요. 한번 들어보면 원래 원본은 이렇습니다. You'll never be alone. 걸면은 You'll never be alone. 여기서 확 티가 나죠? You'll never be alone. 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 만약에 피치 코렉션을 좀 낮추면 You'll never be alone. 거의 안 맞죠? 오토튠이 거의 안 들어가고 반만 넣으면 이런 식으로. 만약에 키를 바꿔볼까요? D샵 뭐 마이너로 튠이 이렇게 나가버립니다. 그 다음에 F하고 뭐 블루스로 바꾸면 처음 거랑 완전히 달라지죠? 네, 이런 식으로 키를 정확히 맞춰서 오토튠을 주셔야 돼요. 그 다음에 내추럴은 하드보다 조금 더 약한 버전이라고 보시면 돼요. 근데 실제로 해보면은 뭐 제가 샘플을 요 하나만 써서 그런지 몰라도 큰 차이는 없습니다. 근데 그냥 확실하게 또렷하게 주려면은 그냥 하드로 놓고 쓰는 게 깔끔할 수도 있을 것 같아요. 이런 식으로. 그 다음에 여기 내리면 이제 보코더 효과들입니다. 약간 기계음이죠? 그 다음에 B 코러스. 이거 같은 경우는 이제 리드 보컬 놓고 얘로 이제 백 코러스 깔아서 투 트랙을 써도 되겠죠? 그 다음에 에일리언 소리 이런 거. 그 다음에 나이트 코러스 만약에 이걸 쓴다는 거는 이걸 카피 트랙을 하신 다음에 여기 두 번째 얘한테는 원래대로 요거 프리셋을 주는 거죠. 그러면 이렇게 오토튠이 들어가잖아요. 근데 첫 번째 거는 지금 이 프리셋입니다. 해가지고 이런 식으로 백 코러스를 줄 수도 있는 거죠. 이런 식으로 보컬에다 줘도 되고요. 간단하게 제가 랩도 갖고 와봤는데 랩에다가 써도 무방합니다.
이거는 소리가 조금 많이 믹스가 덜 돼서 이거는 EQing을 제가 그 임의대로 한 거고요. 대충. 네, 보코들 보면은 Alarm when I step in the booth. Everybody know I'm let loose. Running up like alarm when I step in the booth. Everybody know I'm let loose. Alarm when I step in the booth. Alarm when I step in the booth. Everybody know I'm let loose. 약간 이런 식으로 오토튠이 살짝 들어가죠. 좀 크게 해볼까요? Alarm when I step in the booth. Everybody know I'm let loose. Running up like Sonic. No cap when I get behind it.얘도 만약에 뭐 이런 식으로 주면 Alarm when I step in the booth. Everybody know I'm let loose. 네, 내추럴. Alarm when I step in the booth. 키를 얘도 마음대로 바꿔볼까요? Alarm when I step in the booth. Everybody know I'm let loose. 이런 식으로 튠이 나가죠. C 메이저. Alarm when I step in the booth. Everybody know I'm let loose. Running up like Sonic. No cap when I get behind it. 그다음에 펜타토닉. Alarm when I step in the booth. Everybody know I'm let loose. Running up like Sonic. No cap when I get behind it. I'm on the vibe. Push it when I'm on the mic. Whipping the facts. I've been all over the map. Alarm when I step in the booth. Everybody know I'm let loose. Running up like Sonic. 이런 식으로 지금 예제 랩은 예제가 그리 예쁜 것 같진 않은데 어쨌든 뭐 랩에도 예쁘게 먹으십니다. 그래서 오토튠 이런 거 많이 필요하신 것 같아서 한번 준비를 해봤으니까 필요하신 분들은 바로 사용해 보시길 바래요.